नमस्ते वेलकम टू एबी लोकल टीवी न्यूज नेनु मनीषा बोलतानु मुंदुगा हेलैशुदा सेप्टेंबर 5 నుంచి ఏపీలో పాఠశాలలు పునఃప్రారంభం ఆగస్టు 30 నాటికి పాఠశాలల్లో నాడు నేడు పూర్తి చేయాలని అధికారులకు ఆదేశించిన సీఎం జగన్ కెమికల్ ఫ్యాక్టరీలో అగ్ని ప్రమాదం నలుగురు కార్మికులకు గాయాలు ఇండియాలో 15 లక్షలు దాటేసిన కరోనా కేసులు ఆగస్టులోనే రెండో స్థానానికి వెళ్ళే అవకాశం పాఠశాలలు మూతపడిన సంగతి తెలిసిందే తెలుగు రాష్ట్రాల్లో కూడా ఆ ఏడాది ఇంకా పాఠశాలలు ప్రారంభం కాలేదు సెప్టెంబర్ 5వ తేదీన పాఠశాలలు ప్రారంభమవుతాయని ముఖ్యమంత్రి జగన్ ఈ రోజు తెలిపారు ఆగస్టు 31వ తేదీ నాటికి అన్ని పాఠశాలల్లో నాడు నేడు పనులు పూర్తి చేయాలని అధికారులకు ఆదేశించారు ఈ రోజు అధికారులతో జగన్ సమీక్ష నిర్వహించారు ఈ సందర్భంగా ఆయన మాట్లాడుతూ నాడు నేడు పనులపై ప్రతి రెండు రోజులకోసారి సమీక్ష నిర్వహించాలని జిల్లా కలెక్టర్లను ఆదేశించారు Namaskar, my name is C.H. Abhimanyu. I am studying 6th class at Jatpur High School, Bopadam. I want to start off with something I learned in the school the other day. Where the mind is without fear and the head is held high, where the world has not been broken up into fragments by narrow domestic walls. Yes, in this poem written by Nobel laureate Rabindranath Tagore, a poet, novelist and educator, and an inspiration to generation. This is what the school has instilled to me, to speak fearlessly with head held high. Till few years, speaking in English was not privilege for the underprivileged. Not anymore. Let's hear from my friends in the school what they have to say about my school. Hi, my name is C.H. Subhash Chandra Bose. You know, we are going to be called the future generation. So we have the best of facilities in our school. Renovated buildings, modern blackboards, water facility, greenery and clean environment. We can also have been supplied with school bags, shoes and ties. I thank our CM YS Jagan Reddy Garu for being the torch bearer because he had the vision to change government schools into vibrant and competitive institutions. Hi, my name is Yasneha Lata. I'm happy to be a part of the new revolution in Andhra Pradesh. My parents are proud that I am studying in English medium school. The teachers are very experienced. The school is modern with all the necessary facilities. Today, I am more confident about myself now. Hi, my name is Dhisuru Prabhash Kashyap. Like me, lakhs of students from primary, upper primary and high schools in government, municipal, Jilla Parishad and aided schools in Andhra Pradesh will benefit from the midday meal. Monday, steamed rice, sambar and egg curry. Tuesday, pulihora dal with tomato and boiled egg. Wednesday, rice, vegetable curry and boiled egg. Thursday, khichdi, tomato chutney and boiled egg. Friday, boiled rice, dal with leafy vegetables and boiled egg. Saturday, steamed rice along with sambar and chakra pongali. So this is our new world of knowledge. I am proud to be a part of change where I can meet my goals and skills required for a fast changing world. We are future generation, completely confident to face and highly dynamic and technology driven world. బీజేపీ రాష్ట్ర అధ్యక్షుడిగా సోము వీర్రాజుని నియమించడం హర్షనీయం కాటూరి రవీంద్ర విశాఖ బీజేపీ నాయకులు విశాఖపట్నం బీజేపీ రాష్ట్ర అధ్యక్షుడిగా సోము వీర్రాజుని నియమించడం హర్షనీయమని విశాఖ బీజేపీ నాయకులు కాటూరి రవీంద్ర అన్నారు
హర్షానివ్వని విశాఖ జేపీ నాయకులు కాటూరు రవీంద్ర అన్నారు. ఈరోజు ఆయన కార్యాలయంలో మీడియా సమావేశం నిర్వహించారు. సందర్భంగా ఆయన మాట్లాడుతూ మా బీజేపీ కేంద్ర నాయకులు జేపీ నడ్డా మా పార్టీ అధినాయకత్వం సరైన సమయంలో సరైన నిర్ణయం తీసుకుందని రాష్ట్ర బీజేపీ అధ్యక్షుడిగా సోము వీర్రాజును నియమించడం మాకెంతో ఆనందంగా ఉందని తెలిపారు. సభ్యులకి ప్లస్ స్టేట్ కార్యవర్గ సభ్యులకి అందరికీ నా కృతజ్ఞతలు తెలుపుతూ నెక్స్ట్ అన్నగారు బాటలో నడుద్దాం, అన్నగారు చేసిన పని అన్నగారు చెప్పిన పనులలో చేసుకెళ్దాం, పార్టీని బలోపేతం చేద్దాం, పార్టీ రాబోయే కార్యక్రమాల్లో ముందు ఉంటుందని చెప్తున్నాను. ఈరోజే చెప్తున్నాను నేను, ఈ కరోనా టైంలో కూడా మోడీ గారు మంచి డిసిషన్ తీసుకున్నారు. కరోనా కూడా మంచి అందరూ ప్రజలందరూ కూడా అవేర్నెస్తో ఉండి మాస్కులు అవి పెట్టుకుని అన్నీ ధరించి శుభ్రంగా ఇండ్ల పట్టిన ఉండాలని మా స్ఫూర్తిగా కోరుకుంటాం. రాబోయే కాలంలో ప్రత్యేకమైన పార్టీ ఏదన్నా ఉందంటే బీజేపీయే. ఆ బీజేపీలో కార్యకర్తల కింద ఉండాలని చాలామంది కోరుకుంటారు. ఆ కార్యకర్తత్వమే ఒక గొప్ప. అలాగే ఇవాళ ఉదాహరణకి మా సోమవీరాజు గారు స్టూడెంట్ లీడర్ దగ్గర నుంచి ఈ స్థాయికి ఎదిగారంటే, ఎమ్మెల్సీ ఎమ్మెల్సీ దగ్గర నుంచి ఇవాళ స్టేటు బీజేపీ అధ్యక్షుడిగా ఎదిగారంటే కార్యకర్త ఎంత బలోపేతంగా ఉందో అర్థం చేసుకోవాలని అందరికీ కోరుతున్నాం. నెక్స్ట్ ఇంకోటి అందరూ కూడా అంటూ ఉంటారు కేడర్ లేదు, కేడర్ ఎక్కడ లేకపోతాం, కేడర్లు ప్రతి పార్టీకి కేడర్ ఉంది, కానీ బీజేపీకి తెలియని కేడర్ ఉంది, అంతా చాలా స్ట్రాంగ్ కేడర్, తెలియని కేడర్. మాకు ఆర్ఎస్ఎస్ మెయిన్, ఆర్ఎస్ఎస్ నుంచి అందరం పుట్టుకొచ్చాం ఇక్కడ. ఫస్ట్ ఆర్ఎస్ఎస్లో ట్రైన్లోకి మమ్మల్ని ఆర్ఎస్ఎస్ నుంచి ప్రజా పోరాటంలోకి వెళ్ళమని చెప్తారు. అక్కడ ప్రజా పోరాటంలోకి వచ్చిన తర్వాత అంటే కష్టపడాలి, ఇదంతా ఒక దాదాపు 20 ఇయర్స్ 15 ఇయర్స్ చేస్తే కానీ రాదు. కొన్ని పార్టీల్లో వెంటనే అయిపోవాలనుకున్న నాయకులు ఉంటారు, కానీ అలా ఉండదు. ఇక్కడ బీజేపీ పార్టీ ఎప్పుడు కష్టం, ముందు ప్రజలకు అందుబాటులో ఉండమని చెప్తారు. అలాగే సోమవీరరాజు గారు ఇవాళ అయ్యారంటే ఆయన ఎన్నో కష్టాలు పడి ఎన్నో ఎదరోళ్ళు తిట్లు కానీ లేకపోతే కష్టాలు కానీ ఎన్నో చూసి చూసి లోటుపాట్లు చూసి ఇవాళ ఆయన ఈ స్థాయికి వచ్చారంటే చాలా గ్రేట్ అది. అందులో బీజేపీ పార్టీ కూడా బాగా గుర్తించింది, ఆయన కష్టం కానీ ఆయన పడ్డ శ్రమను కానీ గుర్తించి ఇచ్చినందుకు బీజేపీ పార్టీకి అభినందనలు తెలుపుతూ, అధినాయకత్వానికి కూడా అభినందనలు తెలుపుతూ, అలాగే మోడీ గారి ఆధ్వర్యంలోని, అలాగే అమిత్ షా గారి ఆధ్వర్యంలో, అలాగే నడ్డా గారి ఆధ్వర్యంలో సోమవీరరాజు గారు మంచి ఫలితాలు సాధిస్తారని, అలాగే మొత్తం బీజేపీ స్టేట్ బీజేపీ అన్ని వింగ్లు కూడా, అది బీజేపీ ఎం కానీ అదే యువమోర్చ కానీ లేకపోతే నెక్స్ట్ మహిళా విభాగాలు కానీ. గోదావరి జిల్లా మండపేట పట్టణం 42 ఏళ్లుగా పార్టీకి వివిధ రూపాల్లో సేవలు అందిస్తున్న సోము వీర్రాజును బీజేపీ రాష్ట్ర అధ్యక్షులుగా నియమించడం అభినందనీయమని మండపేట నియోజకవర్గ బీజేపీ ఇన్ఛార్జ్ కోన సత్యనారాయణ హర్షం వ్యక్తం చేశారు. విద్యార్థి దశ నుండి పోరాడిన చరిత్ర సోముకు ఉందన్నారు. సోము నాయకత్వంలో బీజేపీ బలంగా పుంజుకుంటుందని ఆశాభావం వ్యక్తం చేశారు. సోమవీరరాజు నియామకం దర్శించదగింది, ఎందుకంటే గత 42 సంవత్సరాలుగా పార్టీకి విజయుడిగా పార్టీకి అన్ని విధాలుగా పాటుపడుతూ అభివృద్ధికి కృషి చేస్తున్న వ్యక్తిని జేపీ నడ్డా గారు జాతీయ అధ్యక్షులు నియమించడం అభినందనీయం. దీనికి అరుణ్ సింగ్ కార్యదర్శి ఉత్తర్వులు జారీ చేశారు. అయితే రేపు రాబోయే రోజుల్లో భారతీయ జనతా పార్టీ ఆంధ్రప్రదేశ్లో బీజేపీ జనసేనతో కలిపి ఖచ్చితంగా జెండా ఎగరవేస్తాకి వేస్తామని తెలియజేస్తున్నాం. ఎందుకంటే ఎప్పటి నుంచి పార్టీ అభివృద్ధి కృషి చేస్తూ వీరరాజు గారు తీసుకున్న నిర్ణయాలకు అందరం కూడా అతీతరై పార్టీని ముందుకు నడిపిస్తాక అందరూ కృషి చేస్తామని తెలియజేస్తున్నాం. అలాగే రేపు 2023 జెండీ ఎలక్షన్లో ఖచ్చితంగా బీజేపీ జనసేనతో పార్టీ జెండా ఎగరవేస్తామని దేవుని అర్థం. వర్తక శాఖ మంత్రి తలసాని శ్రీనివాస్ యాదవ్ ప్రాతినిధ్యం వహిస్తున్న సనత్ నగర్ నియోజకవర్గంలో పలు అభివృద్ది పనులకు మున్సిపల్ శాఖ మంత్రి కె తారక రామారావు శంకుస్థాపన చేశారు. ఈ సందర్భంగా నియోజకవర్గంలోని ఇండస్ట్రియల్ ప్రాంతంలో 68.30 కోట్ల రూపాయల వ్యయంతో చేపట్టిన రైల్వే అండర్ బ్రిడ్జ్ నిర్మాణ పనులకు మంత్రి తలసానితో కలిసి శంకుస్థాపన చేశారు. ఆర్యుబి నిర్మాణ ప్రాధాన్యతను మంత్రి మున్సిపల్ మంత్రి కేటీఆర్ దృష్టికి తీసుకెళ్లారు. ఆర్యుబి నిర్మాణానికి కేటీఆర్ ఆమోదించి బుధవారం శంకుస్థాపన చేశారు. ప్రస్తుతం 2 లైన్లుగా ఉన్న ఫతేనగర్ ఫ్లైఓవర్ బ్రిడ్జ్ ని సుమారు 400 మీటర్ల మేర 45.04 కోట్లతో
ఫోర్ లైన్లుగా విస్తరించే నిర్మాణ పనులను కూడా మంత్రి కేటీఆర్ ప్రారంభించారు. 68 కోట్ల రూపాయలతో లక్షలాది మంది ప్రజలకు అద్భుతమైన రిలీఫ్ ఇచ్చే ఈ లింక్ రోడ్ను మరి శ్రీనివాస్ యాదవ్ గారే వెతికి పట్టుకున్నారు. పట్టుకొని ఈ ప్రాంతంలో తప్పకుండా నేను దగ్గరుండి చేయిస్తానంటూ ఒక సంవత్సరం లోపలనే పూర్తి చేస్తా అని చెప్పి వారు ఒక కమిట్మెంట్ కూడా తీసుకున్నారు. తప్పకుండా పూర్తి చేస్తామని చెప్పి కూడా నేను మీకు సందర్భంగా విజ్ఞప్తి చేస్తా ఉన్నా. అదే మాదిరిగా మన పక్కనే ఉన్న ఫతేనగర్ బ్రిడ్జ్ కూడా, అక్కడ కూడా ఒకసారి కాదు నాకు 10 సార్లు చెప్పినారు ఇది ఖచ్చితంగా మనం వైడెన్ చేయాలా, ఎట్టి పరిస్థితుల్లో జరగాలని పట్టుబట్టి దాన్ని కూడా ఈరోజు 4 లేన్లుగా విస్తరించి అక్కడ ఉన్న వాళ్ళందరినీ ఒప్పించి మెప్పించి ఒక 45 కోట్ల రూపాయలతో దాన్ని కూడా ఈరోజు మనం ఫౌండేషన్ వేసుకుంటా ఉన్నాం. దాన్ని కూడా 1 ఇయర్లో పూర్తి చేసే బాధ్యత కూడా మాదే అని చెప్పి కూడా మా ఇద్దరిదే అని చెప్పి కూడా నేను మీకు విజ్ఞప్తి చేస్తా ఉన్నాను. 1-2 కాదు, ఈ నగరంలో ఏ కార్యక్రమం ప్రారంభించినా సనత్ నగర్ నుంచే దానికి అంకురార్పణ జరిగితే బ్రహ్మాండమైన రిజల్ట్ వచ్చింది. రాష్ట్రం మొత్తంలో డబుల్ బెడ్రూమ్ ప్రారంభమైంది. సనత్ నగర్లోనే ఐడిహెచ్ కాలనీలో గౌరవ ముఖ్యమంత్రి గారి చేతుల మీదుగా గౌరవ గవర్నర్ గారు కూడా వచ్చి చూసి అద్భుతంగా ఉందని చెప్పే స్థాయికి నిర్మాణం చేసింది కూడా శ్రీనివాస్ యాదవ్ గారే. ఆయన మొదలుపెట్టింది, ఈరోజు 100,000 బెడ్రూమ్ల దాకా వచ్చింది. దాదాపు 90% పనులు అయిపోయినాయి. వాటిని కూడా ఈ కరోనా వల్ల కొంత ఆలస్యమైనప్పటికీ వాటిని కూడా హ్యాండ్ ఓవర్ చేయడం తొందరలో ప్రారంభించి అందరికీ కూడా అందజేస్తాం. హైదరాబాద్ మహానగరం నిజంగా ఒక విశ్వనగరంగా ఒక అంతర్జాతీయ నగరంగా ఎదగాలి అంటే తప్పకుండా అన్నిటికన్నా ముఖ్యంగా ఈ ట్రాఫిక్ సమస్యకు చెక్కు పెట్టాల్సిన అవసరం ఉంది. మీరు చూస్తున్నారు ఎస్ఆర్డీపీ కార్యక్రమంలో భాగంగా ఎన్నో వర్కులు తీసుకున్నాం. దాదాపు 6-7 వేల కోట్ల వర్కులు అందులో చేసుకుంటా ఉన్నాం. మా సిఇ వసంత గారి నేతృత్వంలో, మా కమిషనర్ గారి నేతృత్వంలో ఈరోజు దాదాపు 137 కొత్త లింక్ రోడ్లు, ఈరోజు ఎట్లయితే ఈ రోడ్డును పట్టుకున్నామో ఇదే పద్ధతుల్లో ఒక 137 లింక్ రోడ్లు కూడా హైదరాబాద్ మొత్తం కూడా వేసుకుంటా ఉన్నాం. రేపు ఒక 2 ప్రారంభించుకుంటా ఉన్నాం. అట్లా దశల వారీగా మొత్తం హైదరాబాద్లో ట్రాఫిక్ను డిస్ట్రిబ్యూట్ అయ్యే విధంగా లోడ్ అంతా ఒకటే రోడ్డు మీద పడకుండా రకరకాలుగా వాటికి ప్రత్యామ్నాయ మార్గాలు అన్వేషించి ఒకటి తర్వాత ఒకటి పరిష్కారం చేసుకుంటూ ముందుకు పోతా ఉన్నాం. ఈ క్రమంలో నేను ముఖ్యంగా సనత్ నగర్ మిత్రులందరూ కూడా ఒకటే చెప్తా ఉన్నా, మీరు అదృష్టవంతులు. ఎందుకంటే శ్రీనివాస్ యాదవ్ గారు ఒక పని పట్టుకున్నారంటే దాన్ని ఏదాకా వదిలిపెట్టలేదు. మీకు కూడా తెలుసు, నాకు కూడా తెలుసు. అది ఇండోర్ స్పోర్ట్స్ కాంప్లెక్స్లు కానీ, ఇండ్లు కానీ, ఇక్కడ బల్కంపేటలో ఉండే శ్మశాన వాటికి కానీ, లైబ్రరీలు కానీ, రోడ్లు కానీ, ఏ కార్యక్రమం ఎత్తుకున్నా ప్రజలకు ఉపయోగపడేది. అది అయ్యేదాకా పట్టువదలని విక్రమార్కునిలాగా మరి చిత్తశుద్ధితో తన ఎంబడబడి పనిచేయించే తత్వం శ్రీనివాస్ యాదవ్ గారికి ఉన్నదని అందరికీ కూడా తెలుసు. తప్పకుండా వారు చేసిన తర్వాత ఏమైందంటే సహజంగానే ఇతర శాసనసభ్యులు, మా కృష్ణారావు గారు ఉన్నారు, ఆయన కూడా ఒక పని పట్టుకున్నాడంటే దాన్ని ఎంబడబడేదాకా వదలడు. బాలానగర్ ఫ్లైఓవర్ కూడా వాళ్ళిద్దరి నేతృత్వంలోనే జరుగుతూ ఉంది. బాలానగర్ కూడా ఫ్లైఓవర్ అయిపోయిన తర్వాత చాలా రిలీఫ్ ఉంటుంది. అది కూడా సెప్టెంబర్ కల్లా అయిపోతుందని ఆశిస్తూ ఉన్నాం. తప్పకుండా దాన్ని కూడా తొందరలోనే ప్రారంభించుకుంటాం. జిల్లా తాడిపత్రి పట్టణంలో ఈ రోజు భారీగా అంటే దాదాపుగా 3,10,000 విలువ చేసే అక్రమంగా మద్యాన్ని ఇతర ప్రాంతాలకు తరలిస్తున్న వ్యక్తులను చాకచక్యంగా పట్టుకున్నారు టౌన్ ఎస్ఐ కాజా హుస్సేన్ మరియు పోలీసు సిబ్బంది. ఈ సందర్భంగా తాడిపత్రి టౌన్ ఎస్ఐ కాజా హుస్సేన్ మాట్లాడుతూ ఈ రోజు తాడిపత్రి పట్టణంలో వాహనాలను తనిఖీ చేస్తుండగా 8 మంది వ్యక్తులను ఒక ఆటోలో దాదాపుగా 3,10,000 విలువ చేసే మద్యాన్ని వేరే ప్రాంతానికి తరలిస్తుండగా ఆటోతో పాటు 8 మంది వ్యక్తులను అరెస్ట్ చేసి వారి నుంచి ఒక బైక్ ను కూడా స్వాధీనం చేసుకున్నామని తెలియజేయడం జరిగింది. మసాలా కలిపి మీకు బిర్యానీ పెడతాను, దాని కావాలి. వచ్చాను చూడు బాబు, మార్నింగ్ నీకు గ్రూప్ లో నీకు పెట్టినా, గ్రూప్ లో కూడా పెట్టినా. ప్రపంచపు కరోనా కేసుల్లో 2వ స్థానం దిశగా ఇండియా పరుగులు పెడుతుంది. యుఎస్ఏలో 42 లక్షలకు పైగా కేసులుండగా ఆ తర్వాతి స్థానంలో బ్రెజిల్ 24 లక్షలు పైగా కేసులతో 2వ స్థానంలో కొనసాగింది. బ్రెజిల్ ను దాటేసేందుకు ఇండియా ఇప్పుడు పరుగులు పెడుతుంది. తాజాగా ఇండియాలో కరోనా కేసులు 15 లక్షల మార్కును అధిగమించాయి. కరోనా కేసుల విషయంలో అత్యధిక పెరుగుదల నమోదవుతున్న దేశం ఇండియానే అంటే దేశంలో ఈ మహమ్మారి ఎంతగా విజృంభిస్తుందో అర్థం చేసుకోవచ్చు. ఇండియాలో మహమ్మారి ఇంకా వ్యాపిస్తుందని, ఇది చాలా ఆందోళన కలిగిస్తుందని వ్యాఖ్యానించింది.
ఏజెన్సీ బాడేరు డివిజన్ పరిధిలో ప్రాంతాల్లో ఉదయం నుండి భారీ వర్షం పడింది. ఈ వర్షానికి బాడేరు నుండి విశాఖ వంజకి కాంతమ్మ యూ పాయింట్ ప్రధాన రహదారికి భారీగా కొండ చెరలు విరిగిపడ్డాయి. పలు చోట్ల కురుస్తున్న భారీ వర్షాల కారణంగా జనజీవనాన్ని అతలాకుతలం చేశాయి. ఈ రోజు కురిసిన భారీ వర్షానికి కొండ చెరలు విరిగిపడ్డాయి. కొండ చెరలు పెద్ద పెద్ద బండరాళ్లు విరిగి రోడ్లపై పడడంతో రాకపోకలకు అంతరాయం ఏర్పడింది. పారేడు విశాఖపట్నం మార్గంలో రాకపోకలు భారీగా నిలిచిపోయాయి. కొందరు యువకులు కొండ చెరలు కొండరాళ్లు విరిగిపడే సమయానికి వాహనాలు రాకపోవడంతో పెను ప్రమాదం తప్పింది. అక్కడ ఉన్న స్థానికులు చెప్తున్నారు. ఆత్మలో జాతీయవాదం బలంగా ఉందని చెప్పేందుకు ఇటీవలే పరిణామాలు నిరూపిస్తున్నాయని ఉపరాష్ట్రపతి ముప్పవరపు వెంకయ్యనాయుడు అన్నారు. కేంద్ర మాజీ మంత్రి జైపాల్ రెడ్డి రాసిన ది టెన్ ఐడియాలజీస్ పుస్తక తెలుగు అనువాదం పది భావజాలాలను ఆన్లైన్ మాధ్యమం ద్వారా వెంకయ్యనాయుడు ఆవిష్కరించారు. ఈ సందర్భంగా ఆయన మాట్లాడుతూ భారత సాంస్కృతిక ఐక్యతే నేడు దేశ ప్రజలను సమైక్యంగా మార్చిందన్నారు. వసతులు పెరిగాయి, సౌఖ్యం పెరిగింది, పట్టణీకరణ పెరిగింది, దూరాలు తగ్గాయి. కానీ ఏదో లోపిస్తుంది. తరతరాలుగా సమాజానికి అన్నం పెట్టిన అన్నదాత బతుకు ప్రశ్నార్థకం అవుతుంది, సవాలుగా మారుతుంది. వ్యవసాయం బరువు అవుతుంది, చాలామంది వ్యవసాయ రంగం నుంచి వెళ్ళిపోతున్నారు. ఇది ఎటు దారి తీస్తుంది, దీని కారణాలు ఏమిటి అన్న విషయాలను జయపాడు గారు చాలా చక్కగా లోతుగా చర్చించి కోసకొచ్చినట్టుగా మన ముందుంచారు. ఇది నాకెంతో గిరిబిడ్డలకు తప్పని పురిటి కష్టాలు, తరాలు మారడా తప్పని డోలిమూత. విశాఖపట్నం జిల్లా పాడేరు మండలం తరాలు మారడా ఏజెన్సీ ప్రాంతంలో రహదారి సౌకర్యం మెరుగుపడలేదు. 108, 104 పేరుతో రాష్ట్ర వ్యాప్తంగా అంబులెన్సులు ఏర్పాటు చేసినా రహదారి సౌకర్యం లేక నిండు గర్భిణిని ఆసుపత్రికి తరలించిన పరిస్థితి ఏర్పడింది. స్వాతంత్ర్యం రాకముందు నుండి నేటి వరకు గిరిజన బిడ్డలకు ఈ పరిస్థితి తప్పడం లేదు. విశాఖ జిల్లా పాడేరు మండలంలోని మారుమూల గ్రామాలకు కీచూరు పంచాయతీ గొడ్డలిపాడు గ్రామానికి చెందిన కిలో నాగమ్మ నిండు గర్భిణి, పురిటి నొప్పులు వస్తుండటంతో ఆసుపత్రికి తరలించి వచ్చింది. గొడ్డలిపాడు గ్రామానికి రహదారి సౌకర్యం లేకపోవడంతో ఎటువంటి వాహనము ఇక్కడకు వచ్చే పరిస్థితి కనిపించలేదు. దీంతో పురిటి నొప్పులతో బాధపడుతున్న నాగమ్మను డోలి సాయంతో ఆమె కుటుంబ సభ్యులు 8 కిలోమీటర్ల దూరంలో ఒక ప్రధాన రహదారికి తీసుకొచ్చారు. అక్కడి నుండి పాడేరు జిల్లా ఆసుపత్రికి తరలించారు. ఎన్ని ప్రభుత్వాలు మారినా, ఎంతమంది ప్రజా ప్రతినిధులు వచ్చినా గిరిజనులు తలరాతలు కష్టాలు మాత్రం తీర్చడం లేదని గిరిజనులు ఆవేదన వ్యక్తం చేస్తారు. గుడ్డ
ప్రభుత్వం దళిత వర్గాలపై యుద్ధం ప్రకటించినట్లుగా ఉందని, ఆయా వర్గాలపై దాడులు అవమానాలు జరుగుతున్నా సర్కారుకు చేమకూట్లైతున్నాయా లేదని టీడీపీ సీనియర్ నేత ఆ పార్టీ పొలిట్ బ్యూరో సభ్యులు వరల రామయ్య ఆగ్రహం వ్యక్తం చేశారు. దళిత మెజిస్ట్రేట్ రామకృష్ణ తనను దూషించిన వారిపై చర్యలు తీసుకోవాలని ఫిర్యాదు చేస్తే దాన్ని పోలీసులు పక్కన పడేశారన్నారు. వైసీపీ వారు తిరిగి మెజిస్ట్రేట్ పై ఫిర్యాదు చేసి ఎప్పుడో జరిగిన జూనియర్ కాలేజీ వివాదాన్ని తెరపైకి తెచ్చి ఆయనపై తప్పుడు కేసు పెట్టారన్నారు. రామకృష్ణ గారు పోలీస్ స్టేషన్ లో కంప్లైంట్ ఇచ్చారు. పోలీస్ స్టేషన్ లో కంప్లైంట్ ఇస్తే ఏం చేయాలి? పోలీసులు ఇమ్మీడియట్ గా కేసు రిజిస్టర్ చేయాలి, దర్యాప్తు చేయాలి. ఆ ఫిర్యాదు కరెక్ట్ జెన్యున్ ఫిర్యాదు అయితే యాక్షన్ తీసుకుంటారు, లేకపోతే రిఫర్ చేస్తారు, ఫైనల్ రిపోర్ట్ పెడతారు, కేసు తీసేస్తారు. ఇదేమీ చేయకుండా అతను ఇచ్చిన రిపోర్టుని పక్కన పడేశారు. అది చాలా తప్పిదం, పోలీసు శాఖ చేసిన ఘోరమైన తప్పిదం. అది అట్లా ఉంటే నిన్న అతని మీద కంప్లైంట్ ఇప్పిస్తారు వైఎస్ఆర్ లోకల్ నాయకుడు మ్యాజిస్ట్రేట్ మీద. ఈ మ్యాజిస్ట్రేట్ కొడుకు వీళ్ళేదో అక్కడ జూనియర్ కాలేజ్ ఇష్యూ ఒకటి ఉన్నది. వీళ్ళకి జూనియర్ కాలేజ్ వీళ్ళు కొనుక్కున్నారు, జూనియర్ కాలేజ్ అమ్మిన అతను వీళ్ళని ఏదో ఫ్రాడ్ చేశాడట. అక్కడేదో కొంచెం వాళ్ళకే డిఫరెన్సెస్ జరుగుతున్నాయి. కొంచెం బ్రీచ్ ఆఫ్ కాంట్రాక్ట్ జరిగింది అక్కడ. వీళ్ళు అటు డబ్బులు ఇవ్వాలా, అటు ఇటు డబ్బులు ఇవ్వాలా, అదేదో కొంచెం డిస్ప్యూట్ జరుగుతూ ఉన్నది. జరుగుతూ ఉంటే బెదిరించారు నన్ను అని ఒక చిన్న కంప్లైంట్ తీసుకొని ఇతని మీద కేసులు పెడతారండి పోలీసులు. డబ్బులు వీళ్ళకే రావాలి, వీళ్ళు బెదిరించారని చెప్పి ఒక కేసు పెడతారు. నేను అడుగుతున్నా ఈ రోజున గౌరవ ముఖ్యమంత్రి గారు, ఎటుపోతున్నది ప్రభుత్వం? శ్రీకాకుళం జిల్లా టెక్కలి నియోజకవర్గం కోటబొమ్మలి గ్రామంలో జోన్ సబ్ ఇన్స్పెక్టర్ అయిన లక్ష్మణ్ రావు కరోనా వ్యాప్తిపై ప్రజలకు అవగాహన కల్పించారు. మూడు కేసులు వచ్చిందంటే హైపర్ కంటోన్మెంట్ అనమాట, హైపర్ సెన్సిటివ్ కింద వస్తుంది. సో అటువంటి 100 మీటర్ల వరకు స్ట్రిక్ట్ గా ఇంప్లిమెంటేషన్ ఉంటుంది. 100 మీటర్ల అంటే ఇంచుమించు 5 మీటర్ల వరకు వస్తుంది. అతలో చివర ఇది మెయిన్ రోడ్ వెయిన్ షాప్ వరకు ఇంచుమించు వస్తుంది. సో ఇవన్నీ కూడా టోటల్ గా క్లోజ్ అయిపోతుంది. టోటల్ గా క్లోజ్ అయిపోయి ఆ సెక్టర్ లోన ప్రైమరీ కాంట్రాక్ట్స్ నీట్ వచ్చిన తర్వాత చివరి ఓపెన్ చేస్తాం. ఆ తర్వాత కంప్లీట్ 28 డేస్ లోన్ ఉంటుంది జోన్. అంటే ప్రైమరీ వాళ్ళకి నీట్ వచ్చినంత వరకు ఓన్లీ కాదు, డాక్టర్స్ మాకేట్ అవ్వదనుకుని రాణా జంక్షన్ దగ్గర బైరాజ్ మీకు తెలిసి ఉంటాడు, అనవసరంగా చచ్చిపోయాడు. సరే ఆయన అడగ చచ్చిపోయాడు మన ఏరియా గురించి మాట్లాడుతున్నాం. దానికి ముందు వాళ్ళ బంధువు పక్కన టీ కొట్టుకుని పెట్టుకుని ఉండేవాడు. ఆడికి పాజిటివ్ వచ్చిందని తెలిసి ఎల్లో తెలుసండి వాళ్ళతో వీళ్ళు స్నానం చేసేసి ఏం పర్వాలేదు మాకేం పర్వాలేదు మాకేం పర్వాలేదు అనుకోని వీళ్ళు 2 ఫ్లోర్ బిల్డింగ్ ఉంటుంది బైరంగ్ బాగా వెల్ సెటిల్డ్ ఇప్పుడు ఆ 2 18 మందికి వచ్చింది. గుద్దుకుంది ఎవరు ఒరిజినల్ పెద్ద ఊర్లోనే మేము చెప్తే కొండలు అవుతున్నాం. మీ అందరు కూడా అక్కడ ఉన్న 2 ఇళ్ళు అండి, బైరాగల్ ఇల్లు ఈ పాలిటీ వచ్చాడు. టీడీపీ అధ్యక్షుడు చంద్రబాబుపై ఏపీ ఆరోగ్య శాఖ మంత్రి ఆళ్ల నాని ఆగ్రహం వ్యక్తం చేశారు. కరోనాపై పోరులో ముందుండి యుద్దం చేస్తున్న డాక్టర్లు, పారిశుద్ధ్య కార్మికులు ఆత్మస్థైర్యాన్ని దెబ్బతీసేలా చంద్రబాబు అబద్దాలు చెబుతున్నారని మండిపడ్డారు. చంద్రబాబుది పైశాచిక ఆనందం అని విమర్శించారు. ప్రజారోగ్యం విషయంలో సీఎం జగన్ నిర్ణయాల పట్ల ఓర్వలేక చంద్రబాబు డాక్టర్లు పారిశుద్ధ్య సిబ్బందిపై వ్యాఖ్యలు చేస్తున్నారని ఆరోపించారు. కరోనా విషయంలో అత్యధిక టెస్టులతో మహమ్మారిని సమర్థంగా ఎదుర్కొంటే రాష్టంగా ఏపీ నిలుస్తుందని ఆళ్ల నాని తెలిపారు. ఆయన మాట్లాడుతూ రాష్ట్ర ప్రజలను మరింత భయాందోళనకు గురి చేస్తూ ఇంత సమర్థవంతంగా రాష్ట్రంలో కరోనా నివారణ చర్యలు అమలు జరుగుతూ ఉంటే ఎక్కడా కూడా ఆ చర్యలు అమలు జరగటం లేదు అని ఒక అసత్య ప్రచారాలతో ప్రజలను తీవ్రమైనటువంటి భయాందోళనకు గురి చేసినటువంటి చంద్రబాబు నాయుడు గారు, ఆయన కూడా ఎంత బాధ్యతారాహిత్యంతో ప్రవర్తిస్తూ ఉన్నారో ఇటువంటి సమయంలో ఒక బాధ్యత కలిగినటువంటి ప్రతిపక్ష నాయకుడిగా ఆయన ప్రభుత్వానికి నిర్మాణాత్మకమైనటువంటి సూచనలు ఇస్తూ ఆయన ముందుకు వెళ్ళవలసినటువంటి తరుణంలో ఆ పని చేయట్లేదు సరికదా,
రాష్ట్ర ప్రభుత్వం గౌరవ ముఖ్యమంత్రి గారు జగన్మోహన్ రెడ్డి గారు చేసినటువంటి సమర్థవంతమైనటువంటి నివారణ కార్యక్రమాలకు కూడా అడుగడుగున అడ్డు తగులుతూ ఎంత బాధ్యత రహిత్యమంటే ఆయన మాట్లాడే మాటల్లో ఇటీవల కాలంలోనే చూశాం. నేను ప్రతి నెల కేంద్రానికి నేను నివేదికలు పంపిస్తూ ఉన్నాను, నీతి ఆయోగ్ కూడా నా నివేదికలను ప్రశంసిస్తూ ఉందని చెప్పి ఆయన ఎంత అసలు ఒక అవగాహన రాహిత్యంతో అన్ని సంవత్సరాలు ముఖ్యమంత్రిగా నేను చేశాను, నాకు ఎంతో అనుభవం ఉంది అని చెప్పుకునేటువంటి ఆ వ్యక్తి ఈ విధంగా ఆయన మాట్లాడే మాటల్లోనూ చేసేటువంటి పనుల్లోనూ కూడా ఇంత బాధ్యత రాహిత్యం అంటే రాష్ట్ర ప్రజలందరూ కూడా దీనిని గమనిస్తూ ఉన్నారన్న విషయాన్ని చంద్రబాబు నాయుడు గారు అర్థం చేసుకోవాలి. శ్రీకాకుళం జిల్లా పాతిన వలస కోవిడ్ సెంటర్ లో భోజన సదుపాయాలు సరిగా లేవని, అలాగే వసతులు సరిగా లేవని, సరిగా పేషెంట్స్ కి పట్టించుకోవడం లేదని కరోనా బాధితులందరూ నిరసన కార్యక్రమం తెలియజేశారు. దయచేసి అధికారులందరూ ఈ సమస్యని పరిష్కరిస్తామని కోరుకుంటున్నా. ఆంధ్రప్రదేశ్ లో మరో కెమికల్ ఫ్యాక్టరీలో అగ్ని ప్రమాదం చోటు చేసుకుంది. నెల్లూరు జిల్లా వింజమూరు మండలం చంద్రపడియ గ్రామంలో ఉన్న వెంకటనారాయణ యాక్టివ్ ఇంగ్రీడియంట్స్ కెమికల్ ఫ్యాక్టరీలో బుధవారం తెల్లవారుజామున అగ్ని ప్రమాదం జరిగింది. ఈ సంఘటనలో నలుగురు కార్మికులు గాయాలయ్యారు. వీరిని నెల్లూరు ప్రైవేట్ ఆసుపత్రికి తరలించారు. బాధితుల్లో ఒకరి పరిస్థితి విషమంగా ఉందని ఆసుపత్రి వర్గాలు తెలిపాయి. వెంటనే ఈ ప్రదేశానికి చేరుకోవడం జరిగింది. ఇక్కడ ప్రస్తుతానికి ఫైర్ కంట్రోల్ అయింది. ఈ ప్రమాదంలో నలుగురు గాయపడ్డారని చెప్పేసి ఈ యాజమాన్యం తెలియజేస్తూ ఉన్నారు. గాయపడిన వారు కూడా ఈ బర్న్ ఇంజ్యూరీస్ అయినట్టుగా తెలుస్తూ ఉంది. ఈ అగ్ని ప్రమాదం సంభవించడం వల్ల ఈ ఫ్యాక్టరీలో ఉన్నటువంటి ఫస్ట్ ఫ్లోర్లో ఉన్న ఒక రూము ధ్వంసం అవ్వడం జరిగింది. దీంట్లో గాయపడిన వారి వివరాలు సేకరించి వారి పరిస్థితి కూడా తెలుసుకుని వాళ్ళతో మాట్లాడి వాళ్ళని ఎగ్జామినేషన్ చేసి ఈ ప్రమాదం ఏ విధంగా సంభవించిందనే దాని మీద ఒక నిర్ధారణకు వచ్చి తదుపరి పై అధికారుల ఉత్తర్వుల ప్రకారం దాన్ని దర్యాప్తు జరపడం జరుగుతుంది. యువక నియోజకవర్గ అభివృద్ధికి పూర్తి సహాయ సహకారాలు అందిస్తారని రాష్ట్ర ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి హామీ ఇచ్చారని స్థానిక ఎమ్మెల్యే నాగిరెడ్డి తెలిపారు. బీసీ రోడ్ టీఎన్ఆర్ కళ్యాణ మండపంలో బుధవారం పాత్రికేయుల సమావేశం నిర్వహించారు. ఈ సమావేశంలో ఎమ్మెల్యే నాగిరెడ్డి మాట్లాడుతూ దశాబ్దాల కాలంగా ఆవిష్కరంగా ఎన్నో సమస్యలు పెండింగ్ ఉన్నాయని, వాటిలో అతి ముఖ్యమైనవి హౌస్ కమిటీ సమస్య ఒకటి, రెండోది స్టీల్ ప్లాంట్ కార్డులు బదిలీ, మూడోది గంగవరం గ్రామం తరలింపు, నాలుగోది గంగవరం పోర్టు కాలుష్యం, ఐదోది గాజువాక మార్కెట్ కోసం 5 ఎకరాల స్థలం కేటాయింపు, ఆరోది ఆదర్శ గ్రాండ్ స్టేడియం ఏర్పాటు వంటి ప్రధాన సమస్యలను పరిష్కరించాలని రాష్ట్ర ముఖ్యమంత్రి జగన్మోహన్ రెడ్డిని కలిసి అభ్యర్థించడం జరిగిందన్నారు. ఈ లక్ష్యం మేము పట్టాలించాము, ఈ కన్వర్షన్ జరిగింది, దీన్ని మీరు రిజిస్ట్రేషన్ చేయించని ఎక్కడ అలాగే అవకాశాలు లేకుండా పోయాయి. దీని మీద రిజిస్ట్రేషన్ రిజిస్టర్ చేయట్లేదు. ఎవడా ఇల్లు కట్టుకున్నారంటే ప్లాన్ ఎప్పుడు జరగట్లేదు. ఒక పేపర్ ఎవడైనా బ్యాంకులో మార్పు చేసి ఇల్లు కట్టుకున్నారంటున్నారు, ఎవరు ఎప్పుడు రావట్లేదు. ఇలాంటి కండిషన్తో కూర్చున్నటువంటి పట్టాలు జరగక దీన్ని మీరు మాకు మా నియోజకవర్గంలో మేజర్ సమస్యగా ఉంది, దీన్ని కూడా మీరు పరిగణలోకి తీసుకోమని చెప్పడం జరిగింది. దానికి కూడా అతను స్పందించి దాని మీద ధనంజయ రెడ్డి గారికి ప్రతిదీ కూడా క్షుణ్ణంగా చదువుతూ ఇన్స్టూ చేస్తూ ధనంజయ రెడ్డి గారికి ఆ రిప్రజెంటేషన్ అందజేయడం జరిగింది.
కరోనా యావత్ మానవాళికి పెను సవాలుగా మారిందని వైద్య ఆరోగ్య శాఖ మంత్రి ఈటల రాజేందర్ అన్నారు. అయితే మన దేశంలో కరోనా వైరస్ అమెరికా అంత సీరియస్ కాదన్నారు. రాష్ట్రంలో 81% మంది కోవిడ్ లక్షణాలు లేకుండానే కోలుకుంటున్నారని, వైరస్ కట్టడికి ప్రభుత్వం అన్ని చర్యలు తీసుకుంటుందన్నారు. కరోనా మరణాల్లో ఎలాంటి గోప్యత లేదని, అవసరం తమ ప్రభుత్వానికి లేదని స్పష్టం చేశారు. తెలంగాణలో రోజుకు 1000 మంది చనిపోతారు, అవన్నీ కరోనా చావులు కాదన్నారు. కరోనా విస్తృతిని అడ్డుకోవడానికి ప్రభుత్వం అన్ని రకాలుగా సిద్ధంగా ఉందన్నారు. తప్పకుండా ఇంటనే పడుకొని తీవ్రత వచ్చేంత వరకు రారు. అలాంటి వాళ్ళు మాత్రం వెంటిలేటర్ మీద పోతా ఉన్నారు. ఆ వెంటిలేటర్ మీద పోయిన వాళ్ళని బతికించుకోవడం కోసం ఇవాళ ప్రభుత్వ పరమైన వైద్యం తీవ్రంగా కృషి చేసి గణనీయమైన కొంత మోటార్లు జరుగుతా ఉన్నాయి. ఎందుకనే ఇవాళ గ్రామీణ ప్రాంతాల్లో త్వరితగతిన ఆ పేషెంట్ పట్టుకోవాలని ర్యాపిడ్ టెస్ట్ కిట్ పెట్టి చేస్తున్నాం. మా గ్రామాల్లో ఒక ఆశా వర్కర్ 1000 మందిని ఆమె చూస్తూ ఉంటుంది. ఇంతవరకు ప్రశాంతంగా ఉన్న గ్రామంలో కరోనా పాజిటివ్ కేసులు నమోదవుతున్నాయని, ఈ వ్యాధి ప్రబలకుండా ప్రజలందరూ సామాజిక దూరం పాటిస్తూ తగు జాగ్రత్తలు తీసుకోవాలని పశ్చిమ గోదావరి జిల్లా ఉంగుటూరు మండలం కాకర్లమూడి గ్రామ కార్యదర్శి కారపు విజయ్ భాస్కర్ గ్రామస్తులను కోరారు. కరోనా వచ్చిన ప్రాంతాలలో చేబ్రోలు ఎస్ఐ వీర్రాజు రెడ్ జోన్ ఏర్పాటు చేసి భద్రతా చర్యలు చేపట్టారు. మరి ఈపీఓ గారు వీసీ కాన్ఫరెన్స్ ద్వారా ఏదైనా చెప్పిన విషయాలన్నీ కూడా మా ఎండిఓ మేడం గారు వెంటనే రెస్పాండ్ అయ్యి మెసేజ్ల ద్వారా ఫోన్ ద్వారా మా అందరికీ కూడా వెంటనే మెసేజ్ పాస్ చేయడం జరుగుతుంది. ఆ జరిగిన మట్టినే వెంటనే ఇక్కడ మా అందరం కూడా స్టాఫ్ అందరూ అలర్ట్ అవుతున్నాం. మరి మెడికల్గా ఏఎన్ఎం గారు కానీ, ఆశా వర్కర్స్ కానీ, మా సచివాలయం స్టాఫ్ కానీ మొత్తం అందరం కూడా అలర్ట్ అయ్యి పబ్లిక్కి చెప్పడం జరుగుతుంది. ఈ రోజు నుంచి కూడా మొత్తం అందరూ కూడా ఉదయం లేచిన దగ్గర నుంచి హాట్ వాటర్ తీసుకోవాలి, వేడి నీళ్ళు తాగాలి, తర్వాత సోషల్ డిస్టెన్స్ మెయింటైన్ చేయాలి. ప్రతి ఒక్కరూ కూడా దూరంగా ఉంటూ ఏదన్నా మా ప్రతి ఒక్కరు కూడా మాస్క్ కట్టుకోవాలి. ఏదన్నా విషయం మీ ఎమర్జెన్సీ అయితే తప్ప బయటకు రాకూడదు, బయటకు వెళ్ళకూడదు. వేరే ఊరు వాళ్ళు కూడా ఇటు రానికుండా చూడాలి. మరి చూసి చాలా తగిన జాగ్రత్త తీసుకుంటే మనం కరోనాను ఎదిరించి మన ఊరు కరోనా రాకుండా మనం చేసుకోగలుగుతాం. మరి అందరూ కూడా జాగ్రత్తగా చర్యలు తీసుకోండి. ఇక్కడ మెడికల్ క్యాంప్ ఏర్పాటు చేయడం జరిగింది. మరి డాక్టర్స్ కూడా వస్తున్నారు. మరి వచ్చి ఇక్కడ అందరినీ కూడా టెస్ట్ చేస్తారు. మరి 7 మెంబర్స్ ప్రైమరీ కాంట్రాక్టు, 15 మెంబర్స్ సెకండరీ కాంట్రాక్ట్స్, వాళ్ళందరినీ కూడా టెస్ట్ చేయడం జరుగుతుంది. మరి ఈ రకంగా అక్షరాలే అభ్యుదయంగా స్థానిక సమస్యలు మరియు సామాన్యుల మనోభావాలపై అనుక్షణం అసలైన సమాచారం ఆవిష్కరిస్తూ సామాన్యుడి కష్టం నుండి ఇష్టం వరకు వారధిగా నిలుస్తూ మీ ముందుకు వచ్చింది మన టీవీ, మనందరి టీవీ, ఏపీ లో.